హరే కృష్ణ హరే కృష్ణ అందరికీ. ఈరోజు గోవర్ధన పూజ మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు వారి తరపున గోవర్ధన పూజ శుభాకాంక్షలు తెలియచేస్తూ ఉన్నాము. ఈ గోవర్ధన పూజ సందర్భంగా మనము ఎందుకు ఈ గోవర్ధన పూజను జరుపుతున్నాము, సందర్భము, అందులో ఉండేటువంటి ఆ కృష్ణ భగవాను యొక్క లీల ఏమిటి అనేటువంటి అంశంగా ఈ గోవర్ధన పూజ విధానం చూసినట్లయితే, సాధారణంగా ఈ గోవర్ధన పూజ అనేటువంటిది దీపావళి తర్వాత రోజు మనం జరుపుకోవడం జరుగుతుంది. అయితే ఈ ఒకసారి ఆ బృందావన నేపథ్యంలోనికి వెళ్ళినట్లయితే, ఆ బృందావనంలో నంద మహారాజు, అక్కడ ఉన్నటువంటి ఆ బృందావన జనులందరూ కూడా, ఆ బ్రాహ్మణులు, వైదిక క్రతువులు మొదలైన వారందరూ కూడా నిమగ్నులై, ఆ తర్వాత గోపబాలురు, జలాది దేవత మరియు స్వర్గాధిపతి అయినటువంటి ఆ ఇంద్రుని శాంతిపరచడానికి, ఆ ఇంద్రుడి కోసం యజ్ఞము చేయడానికి సమాయత్తం అవుతూ ఉన్నటువంటి సందర్భంలో కృష్ణ బలరాములు ఆ ఏర్పాట్లు, అంటే ఆ ఇంద్రుడి కోసం చేసేటువంటి యజ్ఞ ఏర్పాటులను గమనించినటువంటి ఆ కృష్ణ బలరాములు, అంటే అక్కడ ఉన్నటువంటి ఆ నంద మహారాజు, ఆ తర్వాత అక్కడ ఉండేటువంటి ఆ పెద్దలు వారందరూ కలిపి అక్కడ ఇంద్రుడికి యజ్ఞము, అంటే ఇంద్ర పూజ చేసేటువంటి ఆనవాయితీ వారికి ఎప్పుడో పూర్వకాలము నుండి వారందరూ చేస్తున్నటువంటి ఆ క్రమంలోనే వారు ఆ ఇంద్ర స్వర్గాధిపతి అయినటువంటి ఆ ఇంద్ర పూజను వాళ్ళు చేస్తూ ఉన్నటువంటి సందర్భం. అయితే సాధారణంగా మనకి చైతన్య చరితామృతంలో చెప్పబడినటువంటి అంశంగా ఉండేటువంటి దాంట్లో, ఈ మనము దేవత ఆరాధనము, దేవతల యొక్క యజ్ఞము సాధారణంగా చేస్తూ ఉంటాము. కానీ ఎవరైతే నేరుగా ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవాన్ని సేవిస్తూ ఉంటారో, వారు ఇతర దేవతలకు ఎలాంటి అర్చన, అంటే క్రతువులు వారికి చేయవలసినటువంటి అవసరము లేనటువంటిదిగా మనకి తెలిసినటువంటిది. అయితే ఇక మరి ఆ బృందావనంలో సాక్షాత్తు దేవాది దేవుడు అక్కడ ఉన్నటువంటి పరిస్థితి. అక్కడ ఆ బృందావన వాసులందరూ కూడా ఆ భగవంతుణ్ణి నిరంతరము చూస్తూ ఆ భగవంతుని సాంగత్యంలోనే ఉండేటువంటి పరిస్థితి. మరి అటువంటి ఆ పరిస్థితులలో అక్కడ ఉన్నటువంటి జనులు ఆ దేవత, అంటే ఇంద్రుని యొక్క యజ్ఞము, ఇంద్ర పూజ చేయవలసినటువంటి అవసరం లేనటువంటి పరిస్థితి. అయితే ఆ ఏర్పాట్లన్నీ కూడా నందమహారాజు చేస్తూ ఉన్నటువంటి సమయంలో కృష్ణ భగవానుడు, చిన్ని కృష్ణుడు తన తండ్రిని అడుగుతాడట, తండ్రి, ఏ మహాయజ్ఞం కోసం అయితే ఈ ఏర్పాట్లు చేస్తూ ఉన్నారో మరి ఎందుకు జరుగుతున్నాయి? ఈ యజ్ఞం యొక్క ఫలమేమిటి? మరి ఎవరిని ఉద్దేశించి దీన్ని నిర్వహిస్తూ ఉన్నారు మీరు అని ఆ చిన్ని కృష్ణుడు ఆ విషయాలన్నీ ఆయన అడుగుతాడట తండ్రిని. అయితే ఏదో తన కుమారుడు తెలుసుకోవడానికి, అంటే చిన్నపిల్లవాడు కనుక అతనికి ఈ విషయాల గురించి చెప్తే ఏమర్థం అవుతాయి అని అతడు చెప్పకుండానే, సమాధానం చెప్పకుండా తన పనులు తాను చేసుకుంటూ ఉంటాడట. మరలా ఆ భగవంతుడు అడుగుతాడట, చిన్ని కృష్ణుడు మరలా తండ్రిని అడుగుతాడు, నేనేమో బాలుడినని, నాకేమీ తెలియదు అనేటువంటి ఉద్దేశంతో మీరు నాకు చెప్పుకుంటూ ఉంటున్నారా? ఈ విషయాలు ఏదైనా మీరు చేస్తూ ఉన్నట్లయితే ఆ విషయాలు అందరికీ తెలిసే విధంగా ఉండాలి. ఏ ఉద్దేశంతో మీరు ఈ యజ్ఞాన్ని నిర్వహిస్తూ ఉన్నారు, ఆ ఇంద్ర పూజ చేస్తూ ఉన్నారు, అది రహస్యంగా ఉంచవలసినటువంటి అవసరం లేదు.
ఏదైనా ఉన్నట్లయితే శత్రువుల విషయాల్లోనే రహస్యాలు ఉంటాయి కనుక ఇక్కడ భక్తి విషయంలో చేసేటువంటి దాంట్లో మీరు ఎలాంటి రహస్యాలు ఉండవలసిన అవసరం లేదు. అందులోనూ కుటుంబ సభ్యులతో ఎటువంటి రహస్యంగా ఉంచవలసినటువంటి అవసరం లేదు. మీరు నాకు చెప్పండి. చెప్తే నేను ఆ విషయాన్ని గురించి తెలుసుకుంటాను అని చెప్పేసి కృష్ణుడు అడిగిందని చెప్తారు. దానికి నందమహారాజు చెప్తాడట. నాయనా, ఈ ఉత్సవము వెనుకటి నుండి ఒక సాంప్రదాయంగా వచ్చుచున్నది. వర్షము అనేటువంటిది ఆహ్, ఇంద్రుడు ద్వారా మనకి ఆయన దయ వల్ల వర్షం కురుస్తుంది. మేఘాలు ఆయన యొక్క ప్రతినిధులు. ఇంకా జలము మానవ జీవన విధానానికి చాలా ముఖ్యమైనటువంటిది. మరి ఆ జలం రావడం వల్లనే ఈ పచ్చిక బయళ్ళన్నీ కూడా ఉంటూ ఉన్నాయి. పాడి పంటలన్నీ కూడా సమృద్ధిగా లభిస్తూ ఉన్నాయి. మరి అటువంటి ఆయన దయతో ఇవన్నీ మేఘాలన్నీ కూడా వర్షిస్తూ ఉన్నాయి కనుక ఆ ఇంద్రుడిని సంతృప్తి పరచడానికే మేము ఈ యజ్ఞాన్ని, ఈ పూజను ఏర్పాటు చేస్తూ ఉన్నాము. సో, అని ఆయన చెప్పడం జరిగింది. ఇక అది విన్నటువంటి ఆ చిన్ని కృష్ణుడు మరి ఇక్కడ ఇంద్రుడు తన యొక్క కర్తవ్యాన్ని తను నిర్వర్తిస్తూ ఉన్నాడు. ఎందుకంటే ఈ సృష్టి ప్రారంభంలో మానవులను, దేవతా సమూహాలను, యజ్ఞాలను సృష్టించి పరస్పర సహకారంతో ఒకరికొకరు జీవించండి అని ఆ భగవంతుడు పంపించినటువంటి సందర్భంగా భగవద్గీతలో చూస్తాం. మరి ఇంద్రుడు తన యొక్క కర్తవ్యాన్ని తను నిర్వర్తిస్తున్నాడు. మానవులుగా మనం మన కర్తవ్యాన్ని అందరం కూడా మనం సక్రమంగా నిర్వర్తిస్తాము. తద్వారా అది యజ్ఞం అవుతుంది. ఆ యజ్ఞానికి సంతసించినటువంటి దేవతలు వారు చేయవలసినటువంటి పని వారు చేయాలి. అంటే మనం ఇక్కడ ఉన్నటువంటి అంటే ఈ గోవులను సక్రమంగా చూడడము, అలాగే పాడి పంటలు సమృద్ధిగా వచ్చే విధంగా చూడడము, వ్యవసాయాన్ని సక్రమంగా చేయడము, గోవులను ఇక్కడ ఉన్నటువంటి జీవులన్నిటినీ కూడా సక్రమంగా చేయవలసినటువంటి పరిస్థితి ఇది. కనుక ఎవరి ధర్మాన్ని వారు నిర్వర్తిస్తూ ఉన్నారు. కనుక ఆ ఇంద్రుడికి ప్రత్యేకంగా మీరు పూజ చేయవలసినటువంటి అవసరం లేదు. ఎందుకంటే ఇక్కడ ముఖ్యంగా ఇంకా చెప్పాలంటే ఇక్కడున్నటువంటి పచ్చిక బయళ్ళు ఇవన్నీ కూడా ఇక్కడున్నటువంటి గోవులు, మీకు ఇచ్చేటువంటి ఆహారాన్ని ఇచ్చేటువంటి ఈ గోవులు వీటన్నిటిని పూజించవలసినటువంటి అవసరమే ఉంది తప్ప ఇంద్రుడిని పూజించవలసినటువంటి అవసరం లేదు అనేటువంటి విషయాన్ని ఆ చిన్ని కృష్ణుడు తన తండ్రితో చెప్తాడట. ఆ నంద మహారాజుకు చెప్తాడు. ఇక్కడ ముఖ్యంగా ఆ భగవంతుని యొక్క లీలల్లో భాగంగా ఒకటి ఆ ఇంద్రుడికి అక్కడ ఉండేటువంటి బృందావన వాసులందరూ కూడా సాక్షాత్తు ఆ భగవంతుని యొక్క సాంగత్వంలో ఆ గోలోక బృందావనంలో ఆయనతో పాటు ఉండేటువంటి వారే వీళ్ళందరూ కూడా శుద్ధ భక్తులు. మరి అటువంటి ఆ భక్తులైనటువంటి వీళ్ళందరూ ఇక్కడ ఉన్నటువంటి వీరు ప్రత్యేకంగా ఆ దేవతా అర్చన చేయవలసినటువంటి అవసరం లేదు. కృష్ణ భగవాన్ యొక్క సాంగత్యంలో, కృష్ణ చైతన్యంలో ఉండే వాళ్ళందరూ కూడా ఇక ప్రత్యేకంగా ఇతర దేవతా అర్చనం చేయవలసినటువంటి అవసరం లేనటువంటి పరిస్థితి. మరి కనుక ఆయన ఇక్కడ ఇంద్ర పూజను ఆపడము, అదేవిధంగా ఇక్కడ ఈ జనులు చేసేటువంటి పూజలకు అంటే నేనే వర్షాన్ని ఇస్తున్నాను అనేటువంటి భావన ఆ ఇంద్రుల్లో కొంత పెరిగిపోయింది. ఇంద్రుల్లో ఆ దేవత అయినటువంటి ఇంద్రుల్లో కొంత గర్వం వచ్చేసింది. వీళ్ళందరూ నాకు పూజలు చేస్తారు, వీళ్ళ చేత నేను పూజింపబడాలి అనేటువంటి ఒక అహంకారం కూడా అతనిలో పెరిగిపోయింది. అతడు కూడా మోహానికి గురి అయ్యి భగవంతుని యొక్క అనుగ్రహం ద్వారానే ఇవన్నీ జరుగుతున్నాయి అనేటువంటి విషయాన్ని కొంత మర్చిపోయాడు అనేటువంటిది విషయం ఇక్కడ. సో ఆ క్రమంలో ఆయన ఆ ఇంద్రుడికి కూడా జ్ఞానోదయం కలగజేయడానికి, ఎందుకంటే ఇంద్రుడు కూడా భక్తులు, దేవతలు కూడా భక్తులే. మరి ఆ భక్తులైనటువంటి ఇంద్రుడిని మరి ఇక్కడ ఎందుకు ఇంద్రుడిని ఆయన ఆపేశాడు? తన భక్తుడికి ఎందుకు ఆపుతున్నాడు అంటే, భక్తులు సాధారణంగా ఒక్కోసారి ఆ భక్తులు కూడా భగవంతుడిని మర్చిపోయి మోహానికి గురి అయ్యేటువంటి అవకాశం ఉంటుంది. అటువంటి పరిస్థితులలో వారికి మరలా జ్ఞానోదయం మేల్కొల్పు చేయడానికి ఆ భగవంతుడు లీలలు ఉంటాయి. సో ఆ విధంగానే ఆయన ఇంద్రుడికి అంటే జ్ఞానోదయాన్ని అంటే తను మర్చిపోయిన భగవంతుడిని
ఈ అర్చన చేస్తూ ఉన్నప్పుడు నేనే ఇక అన్నిటికీ అనేటువంటి ఒక భావన రావడం వల్ల ఆయన మర్చిపోయినటువంటి విధానాన్ని గుర్తు చేయడానికి, అలాగే ఈ వ్రజవాసులని ఆయన కాపాడడానికి ఈ గోవర్ధన లీల జరిపారు అని చెప్తారు. అయితే ఇక అప్పుడు ఈ ఇంద్ర పూజ ఆపమని చెప్పినప్పుడు నందమహారాజు అంటాడట, సరే నువ్వన్నట్లుగా ఈ ఇంద్ర పూజ ఆపేసి పక్షిబయళ్ళకు, గోవులకు, ఉండేటువంటి జీవులకు మనం పూజలు అక్కడ మనకి ఇంకా ఆయన చెప్తాడట కృష్ణ భగవానుడు. ఆయన ధర్మాన్ని ఆయన నిర్వర్తిస్తున్నాడు. ఇంకా మీరు పూజ చేయాలంటే మీకు ఆహార పదార్థాలు ఇచ్చేటువంటి అనేక రకమైనటువంటి ధాన్యాలను ఇచ్చేటువంటి పచ్చిక బయళ్ళను పూజించాలి. మీకు క్షీరాన్ని ఇచ్చేటువంటి గోవులను పూజించాలి. మీకు రకరకాలైనటువంటి పదార్థాలను, ఆహారాలను ఇచ్చేటువంటి ఆ గోవర్ధన పర్వతాన్ని పూజించండి. అంతేకాని ఆ ఇంద్రుడికి పూజ చేయొద్దు అని చెప్తాడట. సరే నువ్వన్నట్లుగా ఆ గోవర్ధన పర్వతాన్ని కూడా పూజ చేద్దాం, కానీ ముందు ఆ ఇంద్ర పూజ కాని అనే నందుడు అంటాడు. లేదు లేదు, నేను దాంతో పాటు ఇది చెయ్యాలి, 2 చేయాలి అని అడగటం లేదు. అది ఆపి, అంటే ఆ ఇంద్ర పూజ ఆపి ఈ గోవర్ధన పూజ చేయమని నేను అడుగుతున్నాను అని కృష్ణుడు తండ్రితో అంటాడట. అప్పుడు ఇక ఎందుకంటే ఆ బృందావనంలో ఉండేటువంటి వ్రజవాసులందరూ, ఆ నందుడు, అక్కడ ఉండేటువంటి ప్రతి ఒక్కరూ కూడా ఆ కృష్ణ భగవానుని సంతోషంగా ఉంచడానికే వారందరూ కూడా ప్రయత్నం చేస్తారు. కాబట్టి కృష్ణుడు ఆ విధంగా చెప్పగానే ఇక ఆయన్ని అడ్డు చెప్పకుండా ఆ గోవర్ధన పూజ చేయడానికి ఆ మిగతా ఉండేటువంటి పెద్దల వాళ్ళందరితో కూడా మాట్లాడేసి వారందరిని కూడా ఒప్పించి ఆ నంద మహారాజు గోవర్ధన పూజ చేయడానికి అతడు సన్నాహం అవుతాడని చెప్తారు. మరి ఏం చేయాలి ఆ గోవర్ధన పూజ? మరి ఇంతకుముందు అంటే ఇంద్రుడికి అంతకుముందు వారి సాంప్రదాయంలో పూర్వకాలం నుండి వస్తుంది కాబట్టి ఇంద్ర పూజ ఆ విధంగా చేస్తారు. మరి గోవర్ధన పర్వతానికి ఇక్కడ పూజ చేయమంటున్నారు కదా, మరి ఏం చేయాలంటే ఆ చిన్ని కృష్ణుడు చెప్తాడట, మీరందరూ కూడా మీ ఇళ్లలో మంచి మంచి పిండి వంటలు, అన్నము తయారు చేసుకొచ్చి ఆ పర్వతం చుట్టూ, ఆ గోవర్ధన పర్వతం చుట్టూ మనకు ఎన్ని రకాలైనటువంటి ఇచ్చేటువంటి ఆ గోవర్ధన పర్వతం చుట్టూ మీరు ఆహార పదార్థాలు, పిండి వంటలు అన్నీ ఇవ్వండి. సో ఇచ్చి ఆయన ఆ పర్వతాన్ని మనము, అలాగే ఆ గోవులను కూడా మనకి రక్షణగా మనకి ఇచ్చేటువంటి ఆహారాలను ఇచ్చేటువంటి ఆ గోవులను, వాటిని కూడా మనము పూజించాలి అని చెప్తాడట. సో అట్లాగే ఇక వారందరూ కూడా ఆ వ్రజవాసులందరూ కూడా వాళ్ళ ఇళ్లలో ఉండేటువంటి ఆహార పదార్థాలు అందరూ రకరకాలైనటువంటి పిండి వంటలు, రసగుల్లలు, తర్వాత స్వీట్స్ అన్నీ కూడా రబీ, రసగుల్లా, సందేశ్, లడ్డు అనేటువంటి అనేక ఆ పదార్థాలన్నిటి కూడా నేతితో తయారు చేసినటువంటి పదార్థాలన్నీ కూడా ఆ గోవర్ధన పర్వతం చుట్టూ కూడా అందరూ ఆ వ్రజవాసులందరూ కూడా ఏర్పాటు చేస్తారట. అయితే అప్పుడు ఇక ఆ గోవర్ధనుడిని వారందరూ కూడా ఆహ్వానపరచగా ఆ గోవర్ధన పర్వతంలో వారు ఏర్పాటు చేసినటువంటి ఆహారాలన్నిటిని కూడా ఆ గోవర్ధన పర్వతం తీసుకున్నట్లుగా చెప్తారు. అన్నిటిని కూడా తనలోకి తీసుకుని ఇంకా అని అంటే మరి అప్పటికప్పుడు వాళ్ళు ఎక్కడి నుంచి తయారు చేస్తారు ఆహార పదార్థాలని? తయారు చేయలేరు కదా. సో వారేమీ చేయలేకుండా పాల్పోకుండా ఉన్నటువంటి సమయంలో ఆ తీసుకున్నటువంటి ఆహారాలన్నింటినీ కూడా గోవర్ధన పర్వతం తిరిగి మరలా బయటకి ఇచ్చేస్తుందట. ఇచ్చేసి ఈ ప్రసాదాన్ని మీరందరూ భుజించండి. ఆ తర్వాత మీరందరూ కూడా అక్కడ ఉండేటువంటి వారందరికీ కూడా, ఆ వ్రజవాసులందరికీ కూడా పంచండి. అక్కడ ఉండేటువంటి జీవులకు, అన్ని రకాలైనటువంటి పక్షులకు అన్నిటికీ ఈ ఆహారాలు అంటే ప్రసాదాలు పంచండి అని చెప్పేసి ఆ గోవర్ధన పర్వతం చెప్తుంది. అలాగే మరి ఇంకా చెప్తారు. ఎప్పుడైతే సాధారణంగా మనం ఆహారం తీసుకుంటూ ఉంటుంటే క్రమక్రమంగా తీసుకుంటూ బాగా పుష్టిగా తయారవడం జరుగుతుంది. సో ఎప్పుడైతే ఈ వ్రజవాసులు ఇచ్చినటువంటి ఆహార పదార్థాలన్నీ తీసుకున్నటువంటి ఆ గోవర్ధన పర్వతం బాగా పెరిగిపోవడం కూడా వారు చూశారని చెప్తారు. మరి ఆ ఇచ్చినటువంటి ఆహార పదార్థాలను వారందరూ తీసుకోవడం, అలాగే ఇంకా ఆ భగవంతుడు మరి ఎందుకంటే అక్కడ ఉన్నటువంటి వ్రజవాసులందరికీ
మరి ఆ ఇంద్ర పూజ ఆపినటువంటి సందర్భంలో వారంతా కూడా కొంత అంటే ఒక విధమైనటువంటి భావంతో ఉండేటువంటి విధంగా ఉంటుందేమో, కొత్తగా జరిపేటువంటి పూజ కనుక అనేటువంటి భావంతో ఉంటారని చెప్పేసి ఆ భగవంతుడు, ఆ శ్యామ సుందరుడైనటువంటి ఆ కృష్ణ భగవానుడు ఆ గోవర్ధన పర్వతం పైన వారికి అందరికీ కూడా ఒక నీలి వర్ణంలో దర్శనమిచ్చారు అని చెప్తారు. సో అంటే ఆ భగవంతుడే ఆ పర్వతము అనేటువంటి విషయాన్ని వారందరికీ తెలియచేయడానికి. సో అప్పుడు అక్కడ ఉన్నటువంటి వ్రజవాసులందరూ కూడా ఎంతో సంతోషపడ్డారు అని చెప్తారు. ఎందుకంటే ఇంద్రుడికి పూజలు చేస్తూ ఉన్నప్పుడు ఎప్పుడు కూడా ఆ విధంగా ఇంద్రుడు రావడం, ప్రత్యక్షం అవ్వడము వారేది చూసినటువంటిది లేదు. పూజలు చేస్తూ ఉన్నటువంటి సందర్భం. కానీ మొదటిసారిగా వారు చేసినటువంటి పిండి వంటలన్నిటిని కూడా గోవర్ధన పర్వతం తీసుకోవడము, ఆరగించడము, తర్వాత తిరిగి వాటిని మళ్ళీ ప్రసాదంగా అందరికీ ఇవ్వడము, తర్వాత ఆ పర్వతం పైన ఆ భగవంతుడి యొక్క దర్శనం జరగడం జరిగింది. దర్శనం వారందరూ కూడా చూసి ఎంతో సంతోషించారు అని చెప్తారు. సో ఈ విధంగా అక్కడున్నటువంటి ఆ వ్రజవాసులందరూ కూడా ఇక ఆ గోవర్ధనుడికి అక్కడ ఉండేటువంటి గోపబాలురు, గోపికలు అందరూ ఎంతో సంతోషంగా ఆ పూజను నిర్వహించుకోవడం, ఆ పూజ ఇక వాళ్ళందరూ కూడా ఆ భగవంతుడి యొక్క లీలలను గానం చేస్తూ పూజలు జరుపుకొని ఎంతో మనం ఒక తీర్థానికి వెళ్తే ఎలాగైతే జరుపుకుంటామో ఆ విధంగానే వారందరూ కూడా చాలా సంతోషంగా జరుపుకొని అది చేస్తారు. అయితే మరి ఇదంతా గమనించినటువంటి ఇంద్రుడికి ఎప్పుడు కూడా ఒక రకమైనటువంటి భయం, తన పదవి ఎటుపోతుందో అనేటువంటి ఒక భయంతో ఉంటాడు. తనని పూజించాలి అనేటువంటి భావనతో అతడు ఉంటుంటాడు. సో ఇది గమనించినటువంటి ఇంద్రుడు ఇక ఆ వ్రజవాసుల పైన కోపం వచ్చేసింది. ఎందుకంటే ఆయనకి సాధారణంగా యజ్ఞం ఆయన ఎప్పుడు కూడా ఆయన్ని పూజించి చేసేటువంటి దానికి ఈసారి ఇక్కడ చూసేటప్పటికి ఆ చిన్న బాలుడు చెప్పిండు అనేటువంటి విషయం ద్వారా నందుడు ఆ వ్రజవాసులందరూ కలిసి నాకు చేసేటువంటి పూజలు ఆపుతారా అనేటువంటి ఒక అహంతో ఆ ఇంద్రుడికి బాగా కోపం వచ్చిందని చెప్తారు. మరి ఆ విధంగా చూస్తే అది కరెక్టే అనిపిస్తుంది. ఎందుకంటే ఎప్పుడో పూర్వకాలం నుండి నందుడు చెప్తాడు కదా! మా సాంప్రదాయంగా వచ్చినటువంటి విషయం ఇది. మా పూర్వీకుల నుండి ఆ ఇంద్రుడికి ఆయన ఈ వర్షాలని మనకి ఇస్తున్నాడు కాబట్టి వర్షం పైనే ఆధారపడి మనమంతా జీవిస్తూ ఉన్నాం కాబట్టి మనం పూజలు చేస్తూ ఉన్నాము అనేటువంటిది ఆయన చెప్పినటువంటి. మరి ఇక్కడ కృష్ణుడు దేవాది దేవుడైనటువంటి ఆ కృష్ణ భగవానుడు ఇచ్చినటువంటి అంశం ప్రకారంగా మరి సాక్షాత్తు ఆ దేవాది దేవుడు, ఈ దేవతలందరూ కూడా ఆయన యొక్క ప్రతినిధులే. ఆయన ఏది ఇస్తే దాన్నే మనందరికీ భౌతిక ప్రపంచంలో ఇచ్చేటువంటి వాళ్ళు. మరి అటువంటి ఆ దేవాది దేవుడే ఆ వ్రజభూమిలో ఉన్నప్పుడు ఆయన్ని వదిలేసి, అలాగే అక్కడ ఉండేటువంటి ఆ వ్రజవాసులందరూ కూడా గోపికలు, గోపబాలురు, గోవులు వారందరూ కూడా ఆ భగవంతునితో శాశ్వతంగా ఆ గోలోక బృందావనంలో ఉండేటువంటి వారే ఇక్కడికి వచ్చినటువంటి వారు. మరి వీరందరూ కూడా ఆ దేవతలు అంటే ఇంద్రుడిని పూజించవలసినటువంటి అవసరం లేదు. సో కాబట్టి కృష్ణుడు చెప్పినటువంటి పరంగా చూస్తే ఇది కరెక్ట్ అవుతుంది. కానీ అక్కడ సాధారణమైనటువంటి భౌతిక విషయంగా చూస్తే ఇప్పటికీ జరిగిపోయేటువంటిది కనుక ఆ ఇంద్రుడికి కోపం వచ్చింది అని చెప్తారు. ఆ విషయాన్ని గమనించకుండా ఇంద్రుడు ఇక కోపగించి ఆ వ్రజవాసులు నాకు చేసేటువంటి పూజ చేయకుండా ఒక చిన్న పిల్లవాడు చెప్పాడు అని చెప్పేసి నాకు చేసేటువంటి పూజలు ఆపివేస్తారా వీళ్ళు అనేసి ఇక మరి ఆ మేఘాలు, తర్వాత వాయువులు, ఎందుకంటే మేఘాలు వర్షించాలి అంటే వాయువులు వచ్చి ఆ మేఘాలను తాకినప్పుడే వర్షాలు కురుస్తూ ఉంటుంటాయి. సో కాబట్టి ఇక వెంటనే కోపగ్రస్తుడైనటువంటి ఆ ఇంద్రుడు వాయువులను పిలిచి అక్కడ మేఘాలన్నీ కూడా దట్టమైనటువంటి అక్కడ ఉండేటువంటి మేఘాలు వివిధ వర్ణాలతో నల్ల రంగు, ఎరుపు రంగు, వివిధ రకాలైనటువంటి వర్ణాలతో ఉండేటువంటి ఆ మేఘాలు ఉన్నాయని చెప్తారు. దట్టమైనటువంటి మేఘాలు. సో మరి ఆ మేఘాలకు వాయువులను పిలిచి ఆ మేఘాలను తాకమని చెప్తాడు ఇంద్రుడు. ఎందుకంటే వారందరూ కూడా ఆయన యొక్క ప్రతినిధి. ఇక్కడ స్వర్గాధిపతి, అలాగే దేవత కార్య నిర్వాహక రాజుగా ఉండేటువంటి వాడు ఇంద్రుడు. సో కనుక ఆ ఇంద్రుడు చెప్పినట్లుగా
ఆ మేఘాలు వర్షించడము, ఆ వాయువులన్నీ వచ్చి మేఘాలను తాకడము, మేఘాలు కుంభవృష్టిగా వర్షాలను కురిపించడం జరుగుతుంది. సో, అప్పుడు ఆ వ్రజవాసులందరూ కూడా భయపడిపోతారట. అలాగే కొన్ని గోవులు ఇవన్నీ కూడా అక్కడ ఎటు ఇటు వర్షానికి భీతి చెంది కొట్టుకొని పోవడము, కొన్ని మరణించడం జరిగింది. ఇవన్నీ చెప్తారు. అప్పుడు వీళ్ళందరూ కూడా వ్రజవాసులంతా భయపడి ఆ చిన్ని కృష్ణుడిని "నువ్వు చెప్తే వినకుండా మమ్మల్ని ఈ విధంగా చేశావు కదా!" అని చెప్పినటువంటి ఆ పరిస్థితులలో ఇక చిన్ని కృష్ణుడు ఆ కుంభవృష్టి నుండి వారందరినీ కూడా రక్షించడానికి ఆ వ్రజవాసులందరినీ ఆల్రెడీ అంతకుముందే ఆహ్, గోవర్ధన పర్వతం పైన ఆయన దర్శనమిచ్చినటువంటి వాడు. మరి అక్కడున్నటువంటి వారందరినీ రక్షించడానికి ఇక తాను ఆ గోవర్ధన పర్వతాన్ని ఎత్తాడు అని చెప్తారు. ఆ గోవర్ధన పర్వతాన్ని ఎత్తి వర్షం నుండి, ఆ కుంభవృష్టిగా కురుస్తూ ఉన్నటువంటి వర్షాల నుండి వారిని కాపాడడానికి, అంటే తన భక్తులను కాపాడుకోవడానికి, అలాగే ఇంద్రుడు తన భక్తుడే. ఆయన్ని కూడా ఉద్ధరించడానికి, తనలో ఉన్నటువంటి ఆహ్, ఆహాన్ని తొలగించడానికి, అజ్ఞానాన్ని తొలగించడానికి ఆ గోవర్ధన పర్వత లీలగా ఆ భగవంతుడు ఆ గోవర్ధన పర్వతాన్ని ఎత్తాడని చెప్తారు. ఎత్తి వారందరినీ కూడా అక్కడికి వచ్చేసి ఇక ఎప్పుడైతే ఆ కృష్ణ భగవానుడు ఆహ్, గోవర్ధన పర్వతాన్ని ఎత్తుతాడో, ఎత్తగానే అక్కడుండేటువంటి ఆహ్ జనాలందరూ కూడా ఆ పర్వతం కిందికొచ్చేసి, ఆ చిన్ని కృష్ణుడు ఎత్తినటువంటి పర్వతం కిందికొచ్చేసి వారందరూ కూడా అక్కడ రక్షణ కోసం అక్కడికి వచ్చి వారందరూ కూడా ఆ పర్వతం కింద ఉన్నారు అని చెప్తారు. సో, మరి ఎప్పుడైతే ఆ భగవంతుని స్పర్శ తాకుతుందో ఆ పర్వతానికి, ఆ పర్వతము పులకించి తేలికవుతుంది అని చెప్తారు. ఆయన అందుకనే ఆ చిటికెన వేలుతోనే ఆ పర్వతాన్ని ఎత్తి పట్టుకున్నాడు కృష్ణ భగవానుడు అని చెప్తారు. సో, ఆ విధంగా ఆ పర్వతాన్ని ఎత్తి పట్టుకున్నటువంటి కృష్ణుడు ఇక మిగతా వీళ్ళందరూ వ్రజరాసులందరూ కూడా అక్కడికొచ్చి అక్కడ శ్వేతతీర్తు రక్షణ పొందుతూ ఉన్నటువంటి సమయంలో ఇక ఆహ్, యశోద మహారాణి ఆ కృష్ణుడితో అంటూ ఉంటుందట. "కృష్ణ, చెప్తే వినకుండా నీవు చేశావు. ఇప్పుడు చూసావా ఎంత ఇబ్బందులకు గురవుతున్నామో మనము. నువ్వు మరి ఎత్తి అలసిపోయి ఉంటావు. చానా ఆ! బరువు మోస్తున్నావు కాబట్టి నీకు శక్తి అయిపోయి ఉంటుంది. ఆహారం భుజించు" అని. ఎందుకంటే పుత్రవాత్సల్యం. ఆ భగవంతుని యొక్క విషయాన్ని తెలుసుకోకుండా పుత్రవాత్సల్యంతో "నువ్వు ఆహారాన్ని తీసుకో" అని ఆయనకి భోజనం పెట్టడానికి వస్తుందట. అంతలోకి తన పక్కన ఉండేటువంటి స్నేహితులు, "అవును మాత, ఆయనకి కష్టపడుతున్నాడు, ఇబ్బందవుతుంది పెట్టాలి" అంటే అప్పుడు కృష్ణుడు అంటాడట, "మాత, ఆ గోవర్ధన పర్వతము నేను పూర్తి స్థాయిలో ఏమీ మోయట్లేదు. అది మనందరిని కాపాడడానికి ఎంతో పులకించి తేలికగా గాలిలో తేలియాడుతూ ఉన్నది. సో, నేనేం అంటే తల్లిని ఇబ్బంది పెట్టకుండా, తల్లి బాధని పడకుండా ఉండడానికి కృష్ణ భగవానుడు ఆ విధంగా చెప్పారు" అని చెప్తారు. సో, అక్కడున్నటువంటి ఆహ్, వ్రజవాసులందరూ కూడా ఆ పర్వతం కింద రక్షణ పొందుతూ అక్కడ ఇంద్రుడు కురిపించినటువంటి వర్షం, కుంభవృష్టి వర్షాలు కురుస్తూ ఉన్నప్పుడు, మరి ఇక్కడ ఆహ్, వర్షాలు కురుస్తున్నప్పుడు అందరూ ఇక్కడికొచ్చేసి పర్వతం కింద ఉన్నారు. ఆ వ్రజవాసులందరూ కూడా. మరి ఇప్పుడు మనం గొడుగు పట్టుకున్నాం అనుకోండి. గొడుగు పట్టుకుంటే పైనుంచి నీళ్లు పడవు. కానీ కింద పోతూ ఉంటే వర్షానికి అన్ని నీళ్లు వస్తూ ఉంటాయి కదా! సో, మరి అక్కడికి వచ్చి ఆ వీళ్ళందరి దగ్గరికి రాకుండా ఉండడానికి ఆ భగవంతుడు ఆ అనంత శేషుడిని పిలిసి చుట్టూ ఒక పరివారంలాగా, అంటే ఒక ప్రహరీలాగా ఏర్పాటు చేయమని చెప్తాడట. ఆ విధంగానే చేస్తారు. అలాగే ఆయన ఎప్పుడైతే పర్వతాన్ని ఎత్తాడో అప్పుడే అక్కడ ఉండేటువంటి కొన్ని రాళ్ళు, మట్టి అంతా కూడా చుట్టూ ఒక చిన్న గోడలాగానే తయారైందని చెప్తారు. అందుకే నీళ్లు లోపలికి రాకుండా ఉన్నాయి. అలాగే బయట మరీ రక్షణగా ఆహ్, అనంత శేషుని ఆయన్ని ఉండమని చెప్పారని చెప్తారు. అలాగే మరి ఆ గోవర్ధన పర్వతం పైన వర్షం కురవకుండా తన యొక్క చక్రం, సుదర్శన చక్రాన్ని ఆ గోవర్ధన పర్వతం పైన
తిరగమని ఆ గోవర్ధన పర్వతానికి అంటే పర్వతం పైన వర్షం పడకుండా ఉండే విధంగా ఆ చక్రాన్ని అది అతి వేగంతో తిరుగుతూ ఆ పర్వతం పైన వర్షం పడకుండా ఆ కుంభవృష్టిగా కురుస్తూ ఉన్నటువంటి వర్షాన్ని పడకుండా ఆపింది అని చెప్తారు. ఆ విధంగా కృష్ణ భగవానుడు తన లీలల ద్వారా లోపలికి నీళ్ళు రాకుండా పైన వర్షాలు లేకుండా ఆ పర్వతాన్ని ఎత్తుకొని ఆ విధంగా ఉంటారు అని చెప్తారు. అప్పుడు అక్కడ ఉన్నటువంటి ఆ వ్రజవాసులందరూ కూడా ఎంతో సంతోషంగా లోపల ఉండి ఇక ఆ భగవంతుని యొక్క లీలలను కీర్తిస్తూ ఉంటుంటారని చెప్తారు. అక్కడ భగవంతుడు చిన్ని కృష్ణుడు చిన్న పిల్లవాడుగా ఉన్నప్పుడు వివిధ రాక్షసులను సంహరించినటువంటి ఆ విషయాలన్నిటిని కూడా గుర్తు చేసుకుంటూ వారు కీర్తన చేస్తూ ఉంటారట. అలాగే మరొక సమయంలో ఆ రాధా మాత శ్రీమతి రాధారాణి ఆ కృష్ణుని వంక చూస్తుందట. కృష్ణుని వంక చూడగానే కృష్ణుడు ఎందుకంటే అంతటి శ్యామసుందరుడు కూడా ఆ రాధారాణిని చూశారంటే ఒక విధంగా ఆయన ఒక రకమైనటువంటి మోహానికి గురయ్యేటువంటి వాడు. అందుకే ఆమె అయితే అయితే చూడగానే ఆ కృష్ణుడు కొంత భ్రమకు గురై వెంటనే కొంచెం చెయ్యి అటు ఇటు వణికిందని చెప్తారు. అప్పుడు పర్వతం కొంచెం అటు ఇటు కదిలింది అని చెప్తారు. సో అప్పుడు అక్కడ ఉన్నటువంటి వ్రజవాసులందరూ కూడా తన దగ్గర ఉన్నటువంటి కర్రలతో దాన్ని ఎత్తుకోవడానికి ప్రయత్నం చేశారని చెప్తారు. సో ఆ సమయంలో ఆ యశోదమాత రాధారాణిని శ్రీమతి రాధారాణిని కోపగించుకుంటుంది అని చెప్తారు. నువ్వు ఆ కృష్ణుడి వైపు చూడకు, మరి చూస్తే ఆ కృష్ణుడు ఏదో అవుతున్నాడు, తద్వారా ఇది పర్వతాన్ని అటు ఇటు కదులుతుంది అని చెప్తారు. సో అప్పుడు శ్రీమతి రాధారాణి అంటుందట, నేను చూస్తేనే ఆ కృష్ణుడికి శక్తి వస్తుంది. ఎందుకంటే ఆయన యొక్క శక్తి, అంతర్గత శక్తి ఆ రాధారాణి కదా. సో నేను చూస్తేనే ఆయనకు శక్తి వస్తుంది. సో నేను ఆయన చూస్తూనే ఉంటాను అని చెప్తారట. సో ఆ విధంగా ఆ రాధారాణి అక్కడ ఆ లీలలు జరుగుతూ ఉంటుంటాయి. తర్వాత మరి ఆ కృష్ణుడు ఇంకా చిలిపి కృష్ణుడు కదా, ఊరుకోకుండా తన ఒక చేత్తో ఆ పర్వతాన్ని ఎత్తిపట్టి మరొక చేత్తో వేణువును ఊదుతూ ఉంటుంటాడు. వేణువు ఊదటానికి ప్రయత్నం చేస్తూ ఉంటే సో అప్పుడు మళ్ళీ అక్కడ ఉన్నటువంటి ఆ గోపికలు అక్కడ ఉన్నటువంటి వారందరూ కూడా నువ్వు వేణువు ఊదొద్దు ఊదొద్దు అంటారట. ఎందుకంటే నీ వేణుగానం విన్నట్లయితే మైమరిచిపోయినటువంటి అన్నీ కూడా ఇక్కడికి ఆ సెలయేర్లన్నీ కూడా ఆగిపోతాయి. అలాగే అక్కడ ఉండేటువంటి పొంగి పొర్లేటువంటి నదులన్నీ కూడా ఆగిపోతాయి, ప్రవహించేటువంటి ఇవన్నీ. అలాగే నీ యొక్క వేణుగానానికి ఆ గోవర్ధన పర్వతం కరిగిపోయినా కరిగిపోవచ్చు, మరలా మనం అందా వర్షంలో కుంభవృష్టిలో పడిపోవాల్సి వస్తుంది అని ఆపమని అంటారట. కానీ అప్పుడు అక్కడ ఉన్నటువంటి గోపికలు కొంతమంది, రాధారాణి, యశోదామ ఇలాంటి వారు, ఆ గోవర్ధనుడు అంత తెలివి తక్కువవాడేమి కాదు. సో ఆయన మైమర్చిపోయిన ఆ వేణుగానానికి ఉత్తేజపరుతూ ఉల్లాసంగా ఉంటాడే తప్ప కరిగిపోయే అంత బలహీనుడు కాడు ఆ గోవర్ధనుడు అని అనగానే ఆయన ఒకవైపు ఆ గోవర్ధన పర్వతాన్ని ఎత్తిపట్టే, మరొక వైపు అక్కడ ఉండేటువంటి ఆ వ్రజవాసులందరినీ కూడా మైమరిచే విధంగా ఆ వేణుగానాన్ని ఊది అంటే వేణుగానం చేశారు అని చెప్తూ ఉంటారు. సో ఆ విధంగా ఆ భగవంతుడు ఆ గోవర్ధన పర్వతాన్ని ఎత్తి అక్కడున్నటువంటి ఆ వ్రజవాసులందరినీ కూడా రక్షించడము, 7 పగళ్ళు 7 రాత్రులు కూడా కుంభవృష్టిగా కురుస్తూ ఉన్నటువంటి ఆ వర్షాన్ని నుండి అక్కడ ఉన్నటువంటి వ్రజవాసులందరినీ కూడా, బృందావన వాసులందరినీ కూడా ఆయన రక్షించారు ఆ గోవర్ధన పర్వతాన్ని ఎత్తి అని చెప్తారు. సో ఎప్పుడైతే ఆ విధంగా ఆయన ఆ వ్రజవాసులందరినీ కూడా ఎటువంటి ఇబ్బందులు లేకుండా కాపాడుతాడో, ఇక ఇంద్రుడు తాను చేసినటువంటి తప్పు తెలుసుకొని ఆయన ఆ భగవంతుణ్ణి
విషయాన్ని ఎరిగినటువంటి వాడు. సో, ఆ విషయాన్ని తెలుసుకొని తాను చేసినటువంటి తప్పు తెలుసుకొని ఇక ఆ వర్షాన్ని ఆపివేయడం జరుగుతుంది. ఆపివేసిన తర్వాత తిరిగి వ్రజవాసులందరూ కూడా బయటికి రావడము. తర్వాత ఆ కృష్ణ భగవానుడు ఆహ్, గోవర్ధన పర్వతాన్ని యథాస్థానంలో ఉంచడము. ఉంచి ఇక ఆహ్, బృందావాసులందరూ కూడా ఇక ఆ గోవర్ధన పర్వతాన్ని ఆ విధంగా ఎల్లప్పుడూ పూజిస్తూ ఉండేవారు అని చెప్తుంటారు. సో, ఇక అక్కడ ఆహ్, భగవంతుడు ఆ విధంగా అక్కడుండేటువంటి వ్రజవాసులందరినీ కాపాడడము, ఆ ఇంద్రుడి కోపం నుండి ఆహ్, లీలగా కాపాడడము, అలాగే తన యొక్క భక్తుడైనటువంటి, ఎందుకంటే సాధారణంగా ఎవరికైనా భక్తులకి బాధల్లో ఉన్నప్పుడు మనము ఆ భగవంతుడిని వేడుకుంటాం. అలాగే దేవతలకు కూడా అసురుల నుంచి కానీ, రాక్షసుల నుంచి వాళ్ళ నుంచి బాధలకు వచ్చినప్పుడు వెళ్లి ఆ క్షీర సముద్రం దగ్గరికి వెళ్లి ఆయన్ని కోరుకునేటువంటి వారు. మరి అటువంటి ఇంద్రుడు లాంటి వాళ్ళే వ్రజవాసుల పైన ఇబ్బంది కలుగజేయాల్సినటువంటి, అంటే మోహానికి గురైనటువంటి ఆ ఇంద్రుడు వంటి వారు అజ్ఞానంతో చేసినటువంటి ఆ విషయాన్ని ఆయనకి తన భక్తుడికి జ్ఞానోదయం కలిగించి, అలాగే తన యొక్క భక్తులైనటువంటి వారందరినీ కూడా కాపాడి, అక్కడ ఆ గోవర్ధన పూజ ఏ విధంగా చేయాలి, ఎలా చేయాలి అనేటువంటి తానే స్వయంగా ఉండి నిర్వహించినటువంటి యా పూజ కనుక చాలా పవిత్రమైనటువంటి ఇది. ఎందుకంటే ఇక్కడ ఆ గోవర్ధన పర్వతం పైన ఆ భగవంతుడు ఎత్తినటువంటి ప్రదేశం. అలాగే ఆ గోవర్ధన పర్వతం పైన తానే, ఆ గోవర్ధన పర్వతం వేరు కాదు, తాను వేరు కాదు అనేటువంటి తెలియచేయడానికి ఆ గోవర్ధన పర్వతం పైన అక్కడ ఉండేటువంటి వ్రజవాసులందరికీ కూడా ఒక నీలి వర్ణంలో, ఒక శ్యామసుందర రూపంలో ఆ భగవంతుడు దర్శనం ఇవ్వడం జరిగింది, కృష్ణుడు. సో, కనుక ఆ గోవర్ధన పర్వతమే సాక్షాత్తు ఆ భగవంతుడు. సో, ఆ విధంగా గోవర్ధన పూజ చేసుకోవడం అనేటువంటిది మనకి వైష్ణవులకి సాంప్రదాయంగా వచ్చినటువంటి విషయం. సో, ఇక అప్పటి నుండి ఆ వృందావన వాసులందరూ కూడా గోవర్ధన పూజ యజ్ఞం జరిపి వసుదేవుని కుమారుడైనటువంటి శ్రీకృష్ణ భగవాన్ని ఆదేశాలను అనుసరించి ఇక వారందరూ కూడా వారి వారి యొక్క గృహాలకు వెళ్ళిపోయారు అని చెప్తారు. సో, ఈ విధంగా ఈ గోవర్ధన పూజను జరుపుకోవడము మనందరికీ కూడా చాలా సంతోషకరమైనటువంటి విషయము. సాక్షాత్తు ఆ భగవంతుడే ఆ గోవర్ధన పర్వతము. సో, కనుక దీపావళి మరుసటి రోజు ఈ గోవర్ధన పూజను జరుపుకోవడం అనేటువంటిది మన ఇస్కాన్‌లో జరుగుతూ ఉన్నటువంటి అంశం. సో, ఈ చిన్న అవకాశం ఇచ్చినటువంటి భక్తులందరికీ కూడా పేరు పేరున ధన్యవాదాలు తెలియజేసుకుంటున్నాము.